హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు 2వ రోజు భగవద్గీతలోని 2వ అధ్యాయమైనటువంటి గీతా సారము, దీన్నే సాంఖ్య యోగము అని పిలుస్తాము. సో ఈరోజు ఈ అధ్యాయాన్ని మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఏవైతే అంశాలు ఇక్కడ మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము అవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. సో ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు ఈ భగవద్గీత 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికిలో మనము ఈ 2వ అధ్యాయాన్ని చూడబోతున్నాము. ఒకసారి నిన్న మనం చూసినటువంటి మొదటి అధ్యాయం. సో మొదటి అధ్యాయము ఆ ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభం అవుతుంది. ఆయన అడుగుతాడు సంజీవుడిని, తన యొక్క వ్యక్తిగత కార్యదర్శి అయినటువంటి రథసారథి అయినటువంటి సంజయుడిని అడుగుతాడు, ఓ సంజయ, నా కుమారులు పాండురాజు కుమారులు ఏం చేసిరి అని అడుగుతాడు. సో అప్పుడు మొదట 2వ శ్లోకం నుండి 13వ శ్లోకం వరకు కూడా దుర్యోధనుడు అతని యొక్క మైండ్ సెట్ ఏదైతే ఉందో అక్కడ యుద్ధ వాతావరణాన్ని తన గురువైనటువంటి ద్రోణాచార్యుడికి వివరిస్తూ ఉన్నటువంటి అంశాలు. ఆ తర్వాత సంజయుడు చెప్తాడు. సో ఇక ఎప్పుడైతే కౌరవుల వైపు నుండి శంఖనాదాలు పూరించబడ్డాయో ఆ తర్వాత పాండవుల వైపు నుండి కూడా శంఖనాదాలు పూరించబడ్డవి. సో అవి పాండవులకు విజయ అవకాశాన్ని కలిగించే విధంగా ఉన్నట్లుగా చెప్పబడినటువంటివి. ఆ తర్వాత ఇక ఇరు సైన్యాల మధ్యలో నిలబడి ఉన్నటువంటి అర్జునుడు అక్కడ
కృష్ణ భగవానుల వారిని రిక్వెస్ట్ చేసుకున్నటువంటి విధానము, అలాగే ఆయన అంటాడు, నా యొక్క రథాన్ని ఇరు సైన్యాల మధ్యలో నిలుపవయ్యా, తద్వారా ఈ యుద్ధ రంగంలో ఎవరెవరు యుద్ధం చేయడానికి వచ్చారో వారందరిని చూసేటువంటి అవకాశం నాకు కలుగుతుంది అని అంటాడు. ఆ తర్వాత వారందరినీ చూసిన తర్వాత మోహానికి గురి అయినటువంటి అర్జునుడు నేను యుద్ధం చెయ్యను అంటూ ఒక 4 కారణాలను చెప్తాడు. అవే ఇక్కడ చెప్పబడినటువంటివి. కరుణతో కూడినటువంటి వాడై, అలా తర్వాత మరి ఈ యుద్ధంలో మా వాళ్ళంతా చనిపోయినట్లయితే మరి మేము ఏ విధమైనటువంటి భోగాలు అనుభవించగలుగుతామో అని. అలాగే మరి ఆ కౌరవులు దుర్మార్గులైన వారిని సంహరించడము పాపమే అవుతుంది అని పాపభీతి ద్వారా, అలాగే ఈ యుద్ధంలో అంటే పెద్దవాళ్ళంతా కూడా యుద్ధంలో పాల్గొని యుద్ధంలో మరణించినట్లయితే మరి ఆ వంశంలో సరైనటువంటి మార్గంలో ఉంచేవాళ్ళు లేరు అని, తద్వారా వంశనాశనం అవుతుంది అని, ఆ వంశ నాశనం వలన అధర్మము ప్రబలిపోతుంది అంటూ 4 కారణాలు చెప్పాడు నిన్నటి అధ్యాయంలో తాను యుద్ధం చెయ్యను అని చెప్పడానికి. అలాగే మరొక కారణాన్ని ఈరోజు అధ్యాయంలో చెప్తాడు. తనకి ఇంకా అనిశ్చయమైనటువంటి స్థితిలో ఉన్నాడు. ఈ యుద్ధంలో నేను గెలుస్తామా, వారు గెలుస్తామో తెలవదు. వారు గెలిస్తే ఉపయోగమా, మేము గెలిస్తే ఉపయోగమో తెలియదని అని ఒక అనిశ్చయమైనటువంటి స్థితిలో ఉన్నట్లుగా ఆయన చెప్పేటువంటి అంశం. సో ఈ విధంగా అర్జునుడు యుద్ధము చెయ్యను అని ఆ ధనుర్బాణాలను పక్కన పడవేసి ఆ రథంలో కూర్చుండిపోయినటువంటి స్థితిని నిన్న మనం చూసినటువంటిది. సో ఇక ఈరోజు ఆ భగవంతుని యొక్క బోధనలు, వాస్తవానికి భగవద్గీత ఈ రోజు నుంచి స్టార్ట్ అవుతుంది. భగవంతుడు నిన్నంతా కూడా అక్కడ ఉండేటువంటి కురుక్షేత్రంలో ఉండేటువంటి సైనిక పరిశీలనము, ఆ అంశాలు మాత్రమే మనము చూసినటువంటి ఇవాళ భగవద్గీతలో. సో ఇంకా ఆ సంజీవుడు చెప్తూ ఉన్నాడు. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులే క్షణం విసీదంతమిదం వాక్యం ఉవాచ మధుసూదన. ఆ సంజయుడు అంటూ ఉన్నాడు ధృతరాష్ట్రుడితోడట, శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుణ్ణి చూసి ఆ శ్రీకృష్ణుడైనటువంటి మధుసూదనుడు ఈ విధంగా అన్నాడయ్యా అంటూ చెప్తూ ఉన్నాడు. ఏమంటున్నాడంట భగవంతుడు? శ్రీ భగవానువాచ కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఈ విధంగా అంటున్నాడట, ఓ అర్జున, ఈ క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకు ఎందుకు పుట్టింది? ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తుంది నిన్ను అంటూ చెప్తున్నాడు. కుతస్త్వ కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే మరి యుద్ధం చేయవలసినటువంటి ఆ సమయంలో ధనుర్బాణాలను పక్కన పెట్టివేసి నేను యుద్ధం చెయ్యలేనయ్యా అంటూ అర్జునుడు కృష్ణ భగవానుడితో అన్నాడు. అందుకే ఆయన అంటున్నాడు, ఈ యుద్ధం చేయవలసినటువంటి సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టిందయ్యా? మరి ఇది నీవు ఏదో మంచి అనుకుంటున్నావేమో. అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున అంటున్నాడు. గౌరవనీయమైనటువంటి వ్యక్తికి ఇది తగదు. అంతేకాదు, నువ్వేదో మంచి అనుకుంటున్నావు, కానీ నీకు ఇది అపకీర్తినే కలగజేస్తుందయ్యా. ఇది నీవు ఉన్నత లోకాలకు చేరుకోకపోగా నీకు అపకీర్తి కలుగుతుంది. ఎందుకంటే అర్జునుడు మహావీరుడు అంటారు, తీరా యుద్ధం చేయడానికి వచ్చినటువంటి సమయంలో ఒక పిరికి పందలాగా పారిపోయాడనేటువంటి ఈ అపకీర్తే కలుగుతుంది. రాజులంతా కూడా నీ యొక్క కీర్తిని అభాస్పాలు చేస్తారయ్యా అంటూ చెప్తుంది. అయితే ఇక్కడ వ్యాసుల వారు అంతకుముందు చూసాం, ధృతరాష్ట్రుడు పలికినప్పుడు ధృతరాష్ట్ర ఉవాచ అన్నాడు, సంజీవుడు చెప్తే సంజయ ఉవాచ అన్నాడు, అర్జునుడు పలికితే అర్జున ఉవాచ అన్నాడు. బట్ కృష్ణ భగవానులు చెప్తూ ఉన్నప్పుడు శ్రీకృష్ణ ఉవాచ అంటలే. ఏమంటున్నాడు?
శ్రీ భగవానువాచ అన్నాడు. అది వ్యాసుల వారు ఎందుకు అలా అన్నారు అంటే, భగవాన్ ఉవాచ అనలేదు. అన్నారు. ఎందుకన్నారు అంటే, ఇక్కడ కృష్ణ ఉవాచ అని అనలేదు. కారణం ఏంటంటే, ఇక్కడ ఎవరైతే 6 ఐశ్వర్యాలను, 6 విభూతులను సంపూర్ణంగా కలిగి ఉంటారో వారే భగవాన్. ఆల్ అట్రాక్టివ్, సర్వ ఆకర్షకుడు. కృష్ణ అంటేనే సంస్కృత పదం సర్వాకర్షణ. మరి అటువంటి కృష్ణుణ్ణి కృష్ణ ఉవాచ అంటలేదు. భగవాను ఉవాచ, శ్రీ భగవాను ఉవాచ అంటున్నారు. ఎందుకంటే ఆ కృష్ణ భగవానుడు సంపూర్ణ ఐశ్వర్యము, 6 విభూతులు ఏంటంటే ఐశ్వర్యము, శక్తి, కీర్తి, అందము, జ్ఞానము, వైరాగ్యము. ఈ 6ంటిని సంపూర్ణంగా కలిగి ఉన్నవాడు కృష్ణ భగవానుడు. సో సంపూర్ణ ఐశ్వర్యము, సంపూర్ణ శక్తి, సంపూర్ణమైనటువంటి అందము, సంపూర్ణమైనటువంటి జ్ఞానము, అలాగే సంపూర్ణమైనటువంటి వైరాగ్యాన్ని కృష్ణ భగవానుడు ప్రదర్శించాడు. కనుకనే ఆయన ఇక్కడ వ్యాసుల వారి యొక్క తండ్రి అయినటువంటి పరాశుర ముని నిర్వహించినట్లుగా ఎవరైతే 6 విభూతులను సంపూర్ణంగా కలిగి ఉంటారో వారు భగవంతుడు అని చెప్తారు. ఆయనే సర్వాకర్షకుడు. సో ఇంకా చెప్తున్నాడు, క్లైబ్యం మాస్మగమ పార్థ నైతత్వయుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. ఓ పార్థ, ఈ పతన కారణమైన నపుంసకత్వానికి నీవు లొంగకు, ఇది నీకు తగదు. ఓ పరంతప, ఈ హృదయ దౌర్బల్యము విడిచిపెట్టి వెంటనే లేచి యుద్ధం చేయవయ్యా అంటూ చెప్తున్నాడు కృష్ణ భగవానుడు. ఇక్కడ కృష్ణ భగవానుడు అర్జున్ని పార్థాన్ సంబోధించాడు. అంటే పృత, కుంతి మహారాణ్ణి పృత అని పిలుస్తారు. సో కాబట్టి ఆ కుంతి కుమారుడు కనుక పార్థ అని ఇక్కడ సంబోధించబడినటువంటి అంశము. మరి ఇక్కడ చాతకానితనానికి, మరి ఒక పిరికి పందులాగా చాతకాని వాడిలాగా యుద్ధం చేయనంటున్నావు, అది నీకు సరైనటువంటిది కాదు అంటూ చెప్పి ఓ పరంతప అంటున్నాడు. అంటే శత్రువులను జయించేటువంటి వాడా, నువ్వేమో సామాన్యుడు కావు అంటూ అర్జున్లో ఉన్నటువంటి శౌర్యాన్ని గుర్తు చేస్తూ ఉన్నాడు కృష్ణ భగవానుడు. ఈ హృదయ దౌర్బల్యాన్ని వదిలివేయవయ్యా, లేచి వెంటనే యుద్ధం చేయవయ్యా అంటూ ఆయన్ని కార్యోన్ముఖుని చేస్తున్నాడు. ఎప్పుడైతే ఆ విధంగా కృష్ణ భగవానుడు అన్నాడో అర్జునుడు మరికొన్ని సాకులు చూపెడుతున్నాడు. అర్జునుడు అంటున్నాడు, ఓ శత్రు సంహార, ఓ మధుసూదన. అంటే కృష్ణ భగవానుడుని ఆ విధంగా సంబోధిస్తూ ఉన్నాడు అర్జునుడు. ఏమంటున్నాడు సంబోధించి, పూజ అర్హులైనటువంటి భీష్మ ద్రోణాదులో వంటి వారిని బాణాలతో నేను ఎలా ఎదుర్కొనగలను? మరి నేను పూజించవలసినటువంటి నా గురువైనటువంటి ద్రోణాచార్యుడు, మా పితామహుడైనటువంటి భీష్ముడు, వారంతా పెద్దలే కదా. ప్రాపంచిక లాభాలను కోరుకొని యుద్ధంలోకి వాళ్ళు వచ్చినా కూడా వారు మాకు ఆరాధ్యులే కదా. మరి అటువంటి వాళ్ళని నేను ఎలా బాణాలతో ఎదుర్కోవాలయ్యా? ఇంకా చెప్తున్నాడు ఆయన, గురూణ హత్వా హి మహానుభావాన్ శ్రేయో భోక్తుం భైక్ష్యమపీహ లోకే హత్వార్థ కామాంస్తు గురునిహైవ భుంజీయ భోగాన్ రుధిర ప్రదిగ్ధాన్. సో ఇంకా అంటున్నాడు, గురువులైనటువంటి మహాత్ముల ద్రోణాచార్యుడు, భీష్మ ఆచార్యులు వంటి ఆ గురువులైనటువంటి మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించటం కంటే భిక్షమెత్తుకొని జీవించటం ఉత్తమైనదయ్యా అంటున్నాడు అర్జునుడు. మరి ప్రాపంచక లాభాలను కోరుచున్నప్పటికీ వారందరూ కూడా పెద్దలే కదా. మరి వారిని వధించినట్లయితే మేము అనుభవించు సమస్తము కూడా వారి యొక్క రక్తంతో తడిచినదే అవుతుంది కదా అంటూ యుద్ధం చెయ్యను అనడానికి కారణాలను వెతుక్కుంటున్నాడు అర్జునుడు. సో చెప్పి ఇంకా అంటున్నాడు, కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యశ్రేయస్యానిశ్చితం భూహి తన్మే శిష్యస్తేహం
షాధి మాం త్వాం ప్రపన్నం. సో అర్జునుడు అంటున్నాడు ఇక ఆ విధంగా చెప్పి, ఓ కృష్ణ, మమకారము అనే దోషము కారణంగా, నా వాళ్ళు నా బంధువులు అనే ఆ మమకారం కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహానికి గురి అయ్యాను, శాంతిని కోల్పోయాను. కాబట్టి మరి ఈ సమయంలో ఏది నాకు ఉత్తమమైనదో నిశ్చయముగా తెలుపమని నిన్ను అడుగుచున్నాను. నేనిప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను, దయచేసి నాకు ఉపదేశం గావించు అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని వేడుకుంటూ ఉన్నాడు. సో ఈ నా బంధువులు నేను అనేటువంటి మమకారం కారణంగా నేను శాంతిని కోల్పోయానయ్యా. సో కాబట్టి నాకు ఏది మంచిదో, ఏది ఉత్తమమో అటువంటి దానిని నాకు తెలియచేయి అంటూ శరణాగతుడైనటువంటి అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. ఇక్కడ మనకి శరణాగతి అంటే ఏమిటో చెప్తూ ఉన్నాను. నేర్చుకోవటానికి కుతూహలము, బలహీనతలను అంగీకరించేటువంటి అనుకువగా ఉండటము, జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణికమైనటువంటి గురువును కోరుకోవడము, అలాగే శరణాగతికి అవసరమైనటువంటి నిబంధనలను చెప్తూ ఉన్నారు. విఫలాలని మరియు బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత ఉండాలి అని చెప్తారు. అలాగే ఆ విఫలాలను అంగీకరించేటువంటి బలహీనత అంటే ఆ ధైర్యము, నమ్రత లేకపోతే మానవుడు జీవితంలో సఫలం కాలేడు అని చెప్తారు. అలాగే సఫలానికి తండ్రులు ఎక్కువ కానీ విఫలము అనాథ అని చెప్తూ ఉన్నారు. హరే కృష్ణ. సో ఇక సంజయుడు ఇంకా చెప్తూ ఉన్నటువంటి అంశం, సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరం తప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణిం బభూవః. సో సంజయుడు అంటూ ఉన్నాడు, శత్రువులను తప్పింపచేసే అర్జునుడు ఆ విధంగా పలికి తర్వాత శ్రీకృష్ణుడితో, ఓ గోవింద, నేను యుద్ధం చెయ్యను అని చెప్పి మౌనంగా ఉండిపోయాడు అంటూ చెప్తూ ఉన్నాడు. సో ఇంకా చెప్తూ ఉన్నాడు సంజయుడు, తుమువాచ హృషీకేశ ప్రహసన్నివ భారత సేనయోరుభయోర్మధ్యే విషీదంత మిదం వచః. ఓ భరతవంశీయుడా, ఆ సమయంలో రెండు సేనల మధ్య విషాద వసుడై ఉన్న అర్జునుడితో శ్రీకృష్ణుడు నవ్వుతూ ఇట్లు పలికెను అంటూ, ఇక ఎప్పుడైతే అర్జునుడు ఆ ఏమని కార్పణ్య దోషము అనేటువంటి ఆ మమకారం కారణంగా నేను యుద్ధం అంటే నేను శాంతిని కోల్పోయాను, ఏది సరి అయినదో కూడా అవగాహన చేసుకోలేకుండా ఉన్నాను అని ఇక ఆ విధంగా పలికిన తర్వాత కృష్ణుడితో, ఓ గోవిందా, నేను యుద్ధం చెయ్యలేను అని చెప్పి మౌనంగా ఆ రథంలో ఉండిపోయాడట. అప్పుడు చెప్తున్నాడు ఇంకా ఆ సంజయుడు ధృతరాష్ట్రుడితో అంటున్నాడు, ఓ భరతవంశీయుడా అంటే ధృతరాష్ట్రుడిని, ఆ సమయంలో రెండు సేనల మధ్య విషాదవశుడై ఉన్నటువంటి అర్జునుని చూసి శ్రీకృష్ణుడు నవ్వుతూ మందహాసంతో ఇలా అన్నాడయ్యా అంటూ చెప్తున్నాడు. సో ఇక్కడ నుండి ఆ భగవంతుడు యొక్క బోధనలు ప్రారంభమవుతున్నాయి. వాస్తవిక భగవద్గీత ప్రారంభమవుతుంది. ఆత్మ జ్ఞానాన్ని, ఎందుకంటే నా వాళ్ళు నేను
నా బంధువులను, నా గురువులను, నా తాతలను, నా కుమారులు వీళ్ళందరినీ యుద్ధంలో చంపుకుంటూ ఉన్నాను. ఈ దేహము అనేటువంటి భావనలో ఉన్నటువంటి అర్జునుడికి ఆత్మజ్ఞానాన్ని బోధిస్తూ ఉన్నాడు కృష్ణ భగవానుల వారు ఇక్కడ. సో శ్రీ భగవానువాచ అచోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాం చ భాససే గతాసూన గతాసూం చ నాను శోషంతి పండితాః. శ్రీ భగవానుడు పలికెను అని చెప్తున్నాడు. సో ఏమంటున్నాడు కృష్ణ భగవానుడు? పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూనే నీవు దుఃఖింప కూడని దానికోసం దుఃఖిస్తూ ఉన్నావు. పండితులైన వారు జీవించి ఉన్నవారిని గూర్చి గాని మరణించిన వారి గూర్చి గాని దుఃఖించరు. సో ఆ కృష్ణ భగవానుడు ఆ మౌనంగా రథంలో కూర్చుండిపోయినటువంటి అర్జున్ని చూసి ఆ చిరునవ్వుతో ఈ విధంగా అంటూ ఉన్నాడట. ఏమని? ఓ అర్జున, నీవు పాండిత్యంతో కూడిన మాటలను మాట్లాడుతూ ఉన్నావు. ఎందుకంటే మొదటి అధ్యాయంలో అర్జునుడు మాట్లాడుతూ ఉంటే అంతా కృష్ణ భగవానుడు విన్నాడు. ఇని మరి వారు రాజ్యాకాంక్షాపరులై ఉన్నారు. కుటుంబ ఈ మిత్రపాతకం కానీ తర్వాత కుటుంబాల్లో కలిగేటువంటి ఇవన్నీ వాడు గ్రహించలేకపోతున్నారు. మనము తెలిసిన వాళ్ళం, మనమన్నీ ఎందుకు యుద్ధం ఆపలేదు అనుకుంటూ ఒక పండితుడిలాగా మాట్లాడాడు కదా అర్జునుడు. అందుకే అంటున్నాడు, నీవు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూనే ఉన్నావు, కానీ మరి దుఃఖింపకూడని దానికోసం నీవు దుఃఖిస్తున్నావయ్యా. పండితుడు అనేటువంటి వాడు జీవించి ఉన్న వారి గురించి కానీ మరణించిన వారి గురించి కానీ దుఃఖింపడయ్యా అంటూ అర్జునుడికి హితబోధ చేస్తూ ఉన్నాడు. చెప్తూ ఇంకా ఆయన చెప్తున్నారు, ఆత్మ అంటే ఏమిటో చెప్తున్నారు. నత్వేవాహం చాతునాసం నత్వం నేమే జనాదిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. ఇక్కడ ఆ భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, నేను గాని నీవు గాని రాజులందరూ గాని నిలిచి ఉండని సమయము ఏదియునూ లేదు. అంటే నువ్వు నేను ఇక్కడ యుద్ధం చేస్తే రాజులందరూ కూడా ఎప్పటికీ శాశ్వతంగా ఉండే వాళ్ళము. అంటే ఇంతవరకు మనము నిలిచి ఉండనటువంటి సమయం అంటూ ఏదీ లేదయ్యా. ఇక ముందు కూడా మనమందరము ఉండకుండా ఉంటాము. అంటే మనం ఎప్పటికీ శాశ్వతంగా ఉండే వాళ్ళమే. అంటే ఈ దేహము నశించిపోయేటువంటి మార్పులకు గురి అయ్యేటువంటి ఈ దేహం మనం కాదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నాడు. ఇంకా ఈ దేహానికి ఆత్మకు ఉండేటువంటి భేదాన్ని చెప్తూ ఉన్నాడు భగవంతుడు. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. దేహదారి ఈ దేహంలో బాల్యము నుండి యవ్వనానికి, దాని నుండి ముసలితనానికి క్రమంగా వెళుతున్నట్లు జీవాత్మ కూడా మరణ సమయమున మరొక దేహమును పొందును. వివేకవంతులు ఈ విషయమున ఆందోళన పడరు అంటూ ఆత్మకి మరియు దేహానికి మధ్య ఉండేటువంటి భేదాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం. అంటే ఈ దేహాన్ని ధరించినటువంటి ఆ ఆత్మ ఎలాగైతే ఈ దేహం బాల్యం నుండి మనం చూస్తాం, చిన్నప్పుడు మన ఫోటోలు ఇంట్లో ఉన్నట్లయితే వాటిని చూసి అది నేనే అంటాం. కానీ అప్పుడున్నటువంటి మనం వేరుగా ఉంటాము, ఇప్పుడున్నటువంటి మనము కదా. సో కాబట్టి ఈ దేహము నిరంతరము మార్పు చెందుతూ ఉంటుంది. బాల్యంలో ఒక రకంగా ఉంటుంది, యవ్వనంలో మరొక రకంగా ఉంటుంది, ముసలితనంలో మరొక రకంగా ఉండేటువంటిది. సో ఇలా బాల్యము, యవ్వనము, ముసలితనానికి వచ్చేటప్పటికి ఈ విధంగా క్రమక్రమంగా మారుతూ ఉంటుంది. అలా మారుతూ చివరికి ఈ దేహము క్షీణించిపోయినప్పుడు ఆ ఆత్మ మరొక దేహాన్ని పొందుతూ ఉంది అని చెప్తున్నారు. మరి ఆ విషయాన్ని తెలుసుకున్నటువంటి జ్ఞానవంతులు ఎవరైతే ఉన్నారో ఈ విషయం గురించి, అంటే ఈ జనన మరణాల గురించి వాళ్ళు ఆందోళన చెందరు అని చెప్తున్నారు. సో సాధారణంగా మనము
ఈ స్థూల దేహం నిరంతరము మార్పు చెందేటువంటి ఈ భౌతికమైనటువంటి దేహము, అలాగే సూక్ష్మ శరీరము, అలాగే ఆత్మ అని 3 వీటి కలయిక ఈ దేహం అని చెప్తారు. ఈ స్థూల శరీరం ఏదైతే ఉందో ఇది గ్రాస్ బాడీ అంటాం. ఇది భూమి, నీరు, గాలి, అగ్ని, ఆకాశము. సో వీటితో కలిసి ఏర్పడుతుంది. పంచమహాభూతాల ద్వారా ఏర్పడేటువంటి ఈ స్థూల దేహం. ఇక సూక్ష్మ శరీరము మనసు, మిథ్య, అహంకారము, బుద్ధి ఈ 3 కలిపి సూక్ష్మ శరీరంగా చెప్తాం. ఇక ఆత్మ అది శాశ్వతంగా సచ్చిత్ ఆనందమైనటువంటి శాశ్వతంగా ఉండేటువంటి ఆత్మ. ఈ స్థూల శరీరం ఏదైతే ఉందో ఇది మరణంతో వేరవుతుంది అని చెప్తారు. ఎందుకంటే ఈ దేహము ఇలాగే ఉంటుంది. ఇప్పుడున్నంత వరకు ఈ దేహంలో ఆత్మ ఉన్నంత వరకు మనము ఎంతో చలాకీగా ఉంటాము. ఎటు అన్ని చైతన్యంలో ఉంటాం. ఎప్పుడైతే ఈ దేహం నుండి ఆత్మ బయటికి వెళ్ళిపోతుందో అప్పుడు ఈ దేహం అంతా అలాగే ఉంటుంది. చేతులుంటాయి కానీ కదలవు. కాళ్ళుంటాయి నడవడానికి ఉండదు. కళ్ళుంటాయి చూడలేము. చెవులు ఉంటాయి వినలేము. అంటే ఈ దేహము ఎప్పుడు మరణంతో ఆత్మ నుండి వేరైపోతుంది అని చెప్తారు. ఇక ఈ సూక్ష్మ శరీరం ఏదైతే ఉందో మనసు, బుద్ధి, అహంకారం. సో ఇక అవి మరణం తర్వాత సూక్ష్మ శరీరము మరియు ఆత్మ వేరొక స్థూల శరీరంలోనికి ప్రవేశిస్తాయి అని చెప్తూ ఉంటుంటారు. సో ఇక ఈ సూక్ష్మ శరీరమేమో ముక్తి ద్వారా వేర్పడుతుంది. ఆత్మ అనేటువంటిది ఎప్పటికీ కూడా శాశ్వతంగా ఉండేది అని చెప్తూ ఉంటారు. సో మనము ఇంతకుముందు చెప్పినట్లుగా ఈ పంచమహాభూతాలైనటువంటి భూమి, అగ్ని, నీరు, ఆకాశము, వాయువుల చేత ఈ దేహం ఏర్పడుతుంది. ఈ దేహం అనేటువంటిది ఒక భౌతిక యంత్రం లాంటిది. ఒక కార్ ఉంటే ఆత్మ కారులో ఉండేటువంటి డ్రైవర్ ఉన్నప్పుడే ఆ యంత్రం నడుస్తూ ఉంటుంది. సో కానీ మనం ఏం చేస్తున్నామంటే మన యొక్క ఆత్మను వదిలేసి ఈ పంజరంలో ఉండే చిలుక ఆత్మ. కానీ మనం ఏం చేస్తున్నాము ఆ పక్షిని వదిలేసి ఈ పంజరాన్ని జాగ్రత్తగా చూసుకుంటున్నాం. ఈ భౌతిక దేహాన్ని ఎంతో అందంగా తయారు చేసుకోవడం, ఈ దేహం నేను చాలా అందంగా ఉన్నాను లేదా దీన్ని తయారు చేసుకోవాలనేటువంటి భావనలో ఉంటున్నాం. కానీ మన ఆత్మను శుద్ధి చేసుకోవడానికి, మన ఆత్మ యొక్క తత్వాన్ని మనం తెలుసుకోవడానికి ప్రయత్నం చేయడం లేదు. సో కాబట్టి పంజరాన్ని జాగ్రత్తగా చూసుకొని పక్షిని ఎలాగైతే మనం అశ్రద్ధ చేస్తే ఏమవుతుంది, ఆ పక్షి కాబట్టి ఇక్కడ అంటే అది దాన్ని సరిగా ఉండలేదు. సో కాబట్టి ఆ విధంగా మనము ఈ దేహం కాదు ఆత్మలము అనేటువంటి విషయాన్ని తెలుసుకొని ఆ విధంగా చేయాలని చెప్తున్నాం. సో ఇంకా ఆత్మజ్ఞానాన్ని బోధిస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యాః తాం స్థితి క్షశ్వ భారత. సో ఓ కౌంతేయ, తాత్కాలికములు అయినటువంటి సుఖములు కలగడము, అవి కాలక్రమంలో పోవడము, చలికాలము ఎండాకాలము వచ్చిపోవడము లాంటివి. ఓ భరతవంశీయుడా, ఇంద్రియ అనుభూతి వలన కలిగేటువంటి అటువంటి ద్వంద్వములకు కలత చెందవద్దు అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. ఓర్చుకోవడం నేర్చుకోవాలి అంటే మనిషి ఆ ఓర్చుకోవడం అనేది తప్పక నేర్చుకోవాలి అని చెప్తున్నారు. సో ఈ మనం జీవితంలో మనకెలాగైతే కాలక్రమంలో చలికాలము ఎండాకాలము వచ్చిపోతూ ఉంటుందో అలాగే మన జీవితంలో సుఖదుఖాలు అనేవి అలాగే వచ్చిపోతూ ఉంటాయి. ఈ సుఖదుఖాలు అనేవి ఇంద్రియాల అనుభూతి వలన కలుగుతూ ఉండేటువంటివి. మరి అటువంటి ఆ ద్వంద్వాలకు కలత చెందకుండా మనిషి ఓర్చుకోవడం నేర్చుకోవాలి అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, పురుష శ్రేష్ఠుడవైన ఓ అర్జున, సుఖదుఖముల చేత కలత నొందక ఆ రెండింటి యందును ధీరుడై అంటే చలించకుండా నిశ్చలంగా నిలుచువాడు నిశ్చయంగా మోక్షానికి అర్హుడవుతాడు అంటూ చెప్తూ ఉన్నారు.
సో ఇంకా చెప్తున్నారాయన, అవినాశతు తద్విద్ధి ఏన సర్వమిదం తతం వినాశమవ్యయస్యాస్య న కచ్చితు అర్హతి. ఈ శరీరం అంతటా వ్యాపించి ఉన్న ఆత్మ నాశనము లేనిదని నీవు తెలుసుకో అర్జున అంటూ చెప్తూ ఉన్నారు. ఈ శరీరం ఏదైతే ఉందో ఈ శరీరం అంతటా కూడా ఆత్మ వ్యాపించి ఉంటుంది అని, అటువంటి ఆత్మ నాశనము లేనిది అని తెలుసుకోమంటున్నారు. మరి అట్టి అవినాశనమైనటువంటి ఆత్మను నశింపచేయుటకు ఎవడు సమర్థుడు కాడు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ అర్జునుడు అక్కడ ఉన్నటువంటి వీళ్ళందరినీ సంహరిస్తాను, నేను అందరినీ చంపుతాను అనేటువంటి భావనలో ఉంటున్నాడు. సో కాబట్టి ఈ జీవులందరూ కూడా ఈ దేహాలు కాదు, ఆత్మలు. మరి ఆత్మ అనేటువంటిది శాశ్వతమైనది. అవినాశనమైనటువంటి ఆత్మను, అంటే నశింపు లేనటువంటి ఆత్మను ఎవడు కూడా నశింప చేయడానికి సమర్థుడు కాడయ్యా అర్జున అంటూ చెప్తూ ఇంకా చెప్తున్నారాయన, అంతవంత ఇమే దేహ నిత్యస్యోక్తా శరీరిణః అనాశినో అప్రమేయస్య తస్మాద్యుధ్వస్వ బుద్ధ్యస్య భారత. సో ఇంకా చెప్తున్నాడు, నాశనం చేయలేని అపరిమితమైన మరియు శాశ్వతమైన జీవాత్మ యొక్క భౌతిక శరీరము తప్పకుండా నశిస్తుంది. కావున ఓ భరతవంశీయుడా, నీవు యుద్ధం చెయ్యి. మరి నీవు ఎవరినో సంహరిస్తాను అనుకుంటున్నావు. ఈ దేహం ఎలాగూ నశించిపోయేటువంటిదే. సో కాబట్టి ఈ నాశనం చేయలేని అపరిమితమైనటువంటి మరియు శాశ్వతంగా ఉండేటువంటి ఆ జీవాత్మ పొందినటువంటి భౌతిక దేహం ఏదైతే ఉందో, ఆ భౌతిక శరీరం ఏదైతే ఉందో అది తప్పక నశించేటువంటిదే. కాబట్టి మరి అటువంటి ఆ నశించేటువంటి ఆ దేహం గురించి ఆలోచించకుండా ఓ భరతవంశీయుడా అర్జున, నీవు యుద్ధం చెయ్యవయ్యా అంటూ చెప్తూ ఉన్నారు. యయేనం వేత్తి హంతారం యచ్చైనం మన్యతే హతం ఉభౌ తౌ న విజానీతో నాయం హంతి న హన్యతే. ఆత్మ ఇతరులను చంపును అనుకునేవాడు, ఆత్మ ఇతరుల చేత చంపబడేది అనుకునేవాడు ఇద్దరు అజ్ఞానులే. నిజానికి ఆత్మ ఎవరినీ చంపదు, ఎవరి చేతను చంపబడదు అంటూ చెప్తున్నారు. అంటే ఆత్మ శాశ్వతమైనటువంటిది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, నజాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. సో ఇంకా ఆయన ఆత్మజ్ఞానాన్ని బోధిస్తూ ఉన్నాడు భగవంతుడు. ఓ అర్జున, ఆత్మకు ఎన్నడూ జననం కానీ మరణం కానీ లేదు. ఆత్మ జన్మింపదు, అంటే ఆత్మ జన్మింపలేదు, జన్మింపదు, జన్మింపబోదు. అంటే ఆత్మ అంతకుముందు అది జన్మించలేదు, ఇప్పుడు జన్మించదు, భవిష్యత్తులో అంటే భూత భవిష్యత్తు వర్తమాన కాలాల గురించి చెప్తున్నారు. ఎందుకంటే అది జనన మరణాలకు అతీతమైనది, అది జన్మరాహిత్యమైనది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. దేహం చంపబడినా కూడా అట్టి ఆత్మ చంపబడదు. ఈ దేహాన్ని వదిలి మరొక దేహాన్ని, కొత్త దేహాన్ని, యవ్వనమైనటువంటి ఈ క్షీణించిపోయినటువంటి ఈ దేహాన్ని వదిలి యవ్వనమైనటువంటి కొత్త దేహాన్ని పొందుతుంది ఆత్మ అని చెప్తూ ఉన్నారు. సో ఇంకా ఆత్మ ఆవాసాలను మారుస్తుంది అని చెప్తారు. ఎలా అంటే ఇక్కడ చెప్తున్నారు, వాసాంశి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని
సంయాతి నవాని దేహి. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, మనిషి చినిగిపోయిన పాత వస్త్రాలను విడిచిపెట్టి కొత్త వస్త్రాలను ఎలా ధరించునో అదే విధంగా ఆత్మ ఈ కృషించినటువంటి శరీరాలను వదిలి కొత్త శరీరమును స్వీకరిస్తుందయ్యా అంటూ చెప్తున్నారు. ఎలాగైతే మనము మంచి ఇష్టంతో కొత్త వస్త్రాలు కుట్టించుకున్నాం అనుకోండి, కొంతకాలం వాడతాం. ఏమవుతుంది, కొంతకాలం తర్వాత వాడితే అవి పాతబడిపోయి చీకిపోయి చివరికి చినిగిపోతాయి. అబ్బా, నేను ఇష్టంతో కుట్టించుకున్నాను కదా అని చెప్పి చినిగిపోయిన వస్త్రాలను వేసుకొని తిరగం కదా మనం. ఏం చేస్తాము, అవి తీసి పక్కన పడేసి వేరొక కొత్త వస్త్రాలు కొనుక్కుంటాం. అలాగే ఆత్మ కూడా, ఈ దేహాన్ని పొందినటువంటి ఆత్మ ఏమవుతుంది, ఈ దేహాన్ని క్రమంగా దేహంలో పెరుగుతుంది దేహము. సో తర్వాత కొంతకాలం స్థిరంగా నిలిచి ఉంటుంది ఈ దేహము. ఆ తర్వాత క్రమక్రమంగా ముసలిదై క్షీణించిపోతుంది. అలా ముసలిదై క్షీణించిపోయినటువంటి సమయంలో ఇక అది వేరొక కొత్త దేహాన్ని పొందుతుంది అని చెప్తున్నారు. సో ఎలాగైతే మనం వస్త్రాలను మారుస్తూ ఉంటామో, ఇలా కొత్త దేహాన్ని పొంది క్రమంగా మారుతూ ఉంటుంది, స్థిరంగా ఉంటుంది, తర్వాత క్షీణించిపోవడం, చివరికి మరలా కొత్త దేహాన్ని పొందుతుంది. ఈ సృష్టిలో 84 లక్షల జీవజాతులు ఉంటాయని చెప్తారు. వాటిలో ఏదో ఒక దేహాన్ని పొందుతుంది. ఇంకా ఆత్మ యొక్క లక్షణాలను తెలియచేస్తున్నారు ఆయన ఇక్కడ. నైనం చిందంతి శస్త్రాని నైనం దాహతి పావకః నైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఆత్మ ఎట్టి ఆయుధముల చేతను ముక్కలుగా ఖండింపబడదు, అగ్నిచే దహింపబడదు, నీటిచే తడుపబడదు, వాయువుచే ఎండింపబడదు. అంటే ఈ ఆత్మ అనేది వాయువు చేత ఆర్పబడదు, అని నీటి చేత తడపబడదు. ఎటువంటి ఆయుధం చేత, ఏ ఆయుధమైనా దేన్నైనా ముక్కలుగా కట్ చేయగలుగుతుంది ఆయుధం, కానీ ఎటువంటి ఆయుధాల చేత కూడా ఆత్మ ముక్కలుగా ఖండింపలేదు. అలాగే అగ్ని ప్రతిదాన్ని దహించి వేస్తుంది, కానీ ఆత్మను దహింపలేదు. ఆత్మ సూక్ష్మాతి సూక్ష్మమైనది. మన యొక్క ఎంట్రుక కొన భాగాన్ని తీసుకొని కట్ చేసి దాన్ని 10,000 భాగాలుగా కట్ చేస్తే, క్రాస్ కటింగ్ చేస్తే అంత సూక్ష్మంగా ఉంటుంది అని చెప్తారు. సో ఇంకా చెప్తున్నారు, ఈ జీవాత్మ ఖండింప శక్యము కానిది, కరగనది మరియు శాశ్వతమైనది. ఆత్మ సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనది అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా ఆత్మజ్ఞానాన్ని బోధిస్తూ ఉన్నాడు కృష్ణ భగవానుడు. జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య సః తస్మాద పరిహార్యార్తే నత్వం శోషితుమర్హసి. పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కాబట్టి అనివార్యమైన దీని గురించి నీవు దుఃఖించకు, శోకించకు. నీ యొక్క విద్యుక్త ధర్మ నిర్వహణ నీవు చెయ్యవయ్యా అర్జున అంటూ చెప్తూ ఉన్నారు. సో పుట్టిన ప్రతి జీవి కూడా మరణించేటువంటిదే, మరణించినటువంటిది ప్రతిదీ కూడా మళ్ళీ పుట్టవలసినటువంటిదే. సో అనివార్యంగా జరిగేటువంటి ఈ విషయాల గురించి ఆలోచించక నీ కర్తవ్యమైనటువంటి యుద్ధాన్ని నీవు ఆచరించు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారైనా, ఓ కుంతి కుమారా, ఈ ధర్మయుద్ధంలో నీవు మరణిస్తే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలను అనుభవిస్తావు. అందువల్ల కృత నిశ్చయంతో లేచి యుద్ధం చెయ్యవయ్యా అంటూ చెప్తున్నారు. ఎందుకంటే ఈ యుద్ధంలో వారు గెలుస్తారా మేము గెలుస్తారా అనేటువంటిది కూడా తెలియదు అనేటువంటి ఒక సందేహంతో ఉన్నాడు అర్జునుడు. సో అందుకే ఇక్కడ చెప్తున్నారు, ఓ కుంతి కుమారుడా అర్జున, ఈ ధర్మయుద్ధంలో ఒకవేళ మీరు ఓడిపోతే, అంటే మరణిస్తే స్వర్గాన్ని పొందుతావు. అలాగే శత్రువులను జయిస్తే రాజ్యభోగాలను అనుభవిస్తావు. ఒకవేళ మీరే యుద్ధంలో గెలిస్తే రాజ్యం మీకు వస్తుంది, రాజ్యభోగాలు అనుభవించవచ్చు. కాబట్టి ఏ విధంగానైనా మంచిదే. కనుక అందువల్ల
కృతనిశ్చయంతో లేచి యుద్ధం చేయవయ్యా అర్జున అంటూ చెప్తూ ఉన్నారు. అలాగే ఇక ఆ భగవంతుడు ఇక్కడ మనకి మన యొక్క కర్తవ్యాన్ని, కర్మలను, మన యొక్క కర్తవ్యాలను బోధిస్తూ ఉన్నటువంటి అంశం. సుఖ దుఃఖే సమే కృత్వా లాభాలాభౌ జయాజయౌ తతో యుద్ధాయ యుజ్యస్వ నైవం పాపమవాప్స్యసి. సుఖదుఖములను గాని, లాభనష్టములు గాని, జయ అపజయములను గాని లెక్కింపక యుద్ధం కొరకే నీవు యుద్ధం చెయ్యి. అట్లు చేయడం చేత నీకెప్పుడూ పాపము కలుగదు. అంటే మన యొక్క ధర్మాన్ని, స్వధర్మాన్ని నిర్వర్తించడం ద్వారా మనకి ఎటువంటి పాపాలు అంటవు అనేటువంటి విషయాన్ని ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సుఖదుఖాలు, లాభనష్టాలు అంటే ఇది చేస్తే దీనివల్ల నాకు సుఖం వస్తుందా లేదా దుఃఖం వస్తుందా అని ఆలోచించాల్సిన అవసరం లేదు. ఇది చేస్తే లాభం అవుతుందా, నష్టం అవుతుందా అని అవసరం లేదు. లేదా దీనిలో నేను విజయం సాధిస్తానా లేదా ఓడిపోతానా అవసరం లేదు. ఇవన్నీ వదిలేసి నీ కర్తవ్యం ఏంటి? క్షత్రియుడిగా నీ యొక్క ధర్మం నీవు యుద్ధం చెయ్యాలి. అంటే ఎవరి ధర్మాన్ని వాళ్ళు నిర్వర్తించమని చెప్తున్నాడు కృష్ణ భగవానుడు. అలా చేయడం వల్ల ఎటువంటి బంధనాలు మనకు అంటవు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము ఆయన, ఓ అర్జున, ఇప్పటి వరకు ఈ జ్ఞానమును నేను సాంఖ్యయోగము ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో వివరిస్తాను, విను. ఓ పార్థ, ఇట్టి జ్ఞానంతో నీవు పనిచేసినప్పుడు కర్మ బంధనముల నుండి విముక్తి పొందగలుగుతావు అంటూ ఆయన చెప్తూ ఉన్నటువంటి. సో ఇప్పటిదాకా ఆయన విశ్లేషణాత్మకమైనటువంటి వివరణ ద్వారా ఆత్మ అంటే ఏంటి, ఆత్మజ్ఞానాన్ని, కర్మలంటే ఏంటి, స్వధర్మాలంటే ఏంటి అనేది వివరించుకొచ్చారు. సో ఇప్పుడు ఇక దీన్ని అంటే ఫలాపేక్ష లేని కర్మ రూపంలో, అంటే భక్తి ద్వారా నిష్కామ కర్మలను ఎలా చెయ్యాలి అనేటువంటి విధానాన్ని బోధిస్తాను. ఇలా చేయడం వల్ల, ఆ విధమైనటువంటి జ్ఞానంతో నీవు పనిచేసినప్పుడు ఈ కర్మబంధనాలు ఏవి కూడా నిన్ను అంటవు, వాటి నుండి నీవు విముక్తి పొందవచ్చు అంటూ చెప్తున్నాడు ఆయన ఇక్కడ. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ ప్రయత్నమునందు నష్టము గాని హాని కాని లేదు. అంటే ఈ నిష్కామ కర్మలు చేయడం వల్ల ఎటువంటి నష్టం గాని హాని కాని ఉండదు అని చెప్తున్నారు. అంతేకాకుండా ఈ మార్గమునందు కొద్దిగా ఆచరించిన, ఈ మార్గాన్ని కొద్దిగా మనము ఆచరించినా గాని దారుణమైనటువంటి భయము నుండి ఇది మనిషిని కాపాడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. భక్తి యోగం లేదా బుద్ధి యోగం గురించి చెప్తూ ఉన్నటువంటి అంశాలు ఇంకా చెప్తున్నారు ఆయన. వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురు నందన బహుశాఖాహ్యానంతాచ్చ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా అర్జున, ఈ మార్గమున ఉన్నవారి బుద్ధి, అంటే ఈ నిష్కామ కర్మలలో పాల్గొనేటువంటి వారి యొక్క బుద్ధి స్థిరంగా ఉంటుందయ్యా. వారి లక్ష్యము ఒకటిగానే ఉంటుంది. ఇక పరిపరి విధాలుగా ఏమి ఆలోచించరు, భగవంతుడిలో ధ్యాసలోనే ఉంటారు. సో కాబట్టి వారి యొక్క లక్ష్యము ఒకటిగానే ఉంటుంది. కానీ స్థిరంగా లేని వారి బుద్ధి, అంటే బుద్ధిని స్థిరంగా అధీనంలో ఉంచుకోలేనటువంటి వారి బుద్ధి పరిపరి విధాలుగా పరిగెడుతూ ఉంటుంది అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, యామిమాం పుష్పితాం వాచం ప్రవదన్య విపచ్చితః వేదవాదరతా పార్థ నాణ్యదస్థితివాదినః
కామాత్మన స్వర్గపర జన్మ కర్మ ఫలప్రదాన్ క్రియా విశేష బహుళాం భోగైశ్వర్య గతిం ప్రతి. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు, ఓ అర్జున, అల్పజ్ఞులు స్వర్గలోక ప్రాప్తి, ఉత్తమ జన్మము, అధికారము వంటి వాటిని పొందుటకై వివిధములైన కామ్య కర్మలను ఉపదేశించు వేదములందరి ఆ మృదు మధురమైన వాక్కుల చేత ఆకర్షింపబడుదురు అంటూ చెప్తున్నారు. మరి ఇంద్రియ తృప్తిని మరియు సంపన్నమైన జీవితమును కోరున వారు అగుట చేత అట్టివారు దానికి మించినది మరొకటి లేదు అని చెప్తారు. సో ఈ భౌతికమైనటువంటి ఆనందమే ఆనందము అని చెప్తారు. అశాశ్వతమైనటువంటి విషయాలనే శాశ్వతమైనవిగా వాళ్ళు భావిస్తూ ఉంటారు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, యావానర్ధ ఉదపానే సర్వతా సంప్లుతోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, చిన్న నూతి వలన కలుగు ప్రయోజనములు అన్నియు శీఘ్రమే పెద్ద జలాశయమునందలి జలము చేత సిద్ధించినట్లు వేదముల సమస్త ప్రయోజనములను వాని అంతరార్థములను గ్రహించిన వానికి సిద్ధించును అంటూ చెప్తున్నారు. సో సాధారణంగా మనకి పూర్వకాలంలో చిన్న చిన్న ఆ బావులు ఉండేవి. ఒక బావి ఉప్పు నీరు ఉండేది, ఒకటి మంచి నీళ్లు గాను, ఒకటి వేరే వాటికి వ్యవసాయానికి అలా ఉండేవి. ఒక పెద్ద జలాశయం ఉందనుకోండి, అన్ని దాని నుంచే వాడుకుంటాం. అలాగే ఎలాగైతే చిన్న నూతి నుండి కలిగేటువంటి ప్రయోజనాలన్నీ కూడా పెద్ద జలాశయం నుండి కలుగుతాయో, వేదాలను సంపూర్ణంగా అవగాహన చేసుకున్నటువంటి వారికి వాటి యొక్క ప్రయోజనాలన్నిటినీ కూడా గ్రహించిన వాళ్ళకి లభిస్తాయి అని చెప్తూ ఉన్నారు. అంతేకాని దీనికి ఇది, దీనికి ఇది అని వేదాల్లో ఒక్కొక్కటి ఒక్కొక్క రకంగా చెప్పబడుతుంది. దాన్ని సంపూర్ణంగా అవగాహన చేసుకున్నటువంటి వాడికి అదంతా కూడా తెలుస్తుంది అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫలహేతుర్భూః మా తే సంగోస్త్వ కర్మణి. విద్యుక్త ధర్మమును ఆచరించుటయందే నీకు అధికారము కలదు. అంటే నీ కర్తవ్య కర్మలను నిర్వర్తించడానికే నీకు అధికారం కలిగింది, కానీ ఆ కర్మ ఫలముల పైన కాదు. నేను చేస్తున్నాను కాబట్టి దీన్ని నేనే అనుభవించాలి అనేటువంటి భావన మనలో ఉండవద్దు అని చెప్తున్నారు. నీవే కర్మ ఫలములకు కారణమని ఎన్నడూ అనుకోకు. అలాగే మరి నేనే అనుభవించకపోతే నేనెందుకు చేయాలి అనేటువంటి భావన కూడా రావద్దంట. అందుకే అంటున్నారు, అలాగే చేయవలసినటువంటి కర్మలు మానుటలో ఆసక్తి ఉండరాదు. మన ధర్మాన్ని మనం నిర్వర్తించవలసిందే. అర్జునుడు ఏంటి? క్షత్రియుడు. క్షత్రియుడు ఏం చేయాలి? యుద్ధం చేయాలి. అంతేకాని యుద్ధం చేయకుండా ఒక బ్రాహ్మణులాగా నేను భిక్షమెత్తుకోనైనా జీవిస్తాను అంటున్నాడు. సో అలా చేయవద్దు అని చెప్తున్నాడు. సో కాబట్టి మన యొక్క కర్మలను మనము ఫలాసక్తి లేకుండా నిష్కామ కర్మలను ఆచరించాలి అని ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. అలాగే మరొక అంశము ఆయన మనకి ఇక్కడ తెలియచేస్తున్నటువంటిది స్థితప్రజ్ఞుడు అనేటువంటి అంశం. సో ఇంకా ఆ భగవంతుడు ఈ విధంగా బోధిస్తున్నాడు. శ్రీ భగవానువాచ ప్రజహాతి యథా కామాన్ సర్వాన్ పార్థ మనోగతాన్ ఆత్మన్యేవాత్మనా తుష్టః స్థిత ప్రజ్ఞస్తదోచ్యతే. దేవాది దేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుడు పలికాడట, ఓ పార్థ, మనోకల్పితములైన ఇంద్రియ తృప్తిని కలిగించు సర్వ విధములైన కోరికలను మానవుడు ఎప్పుడు త్యజించునో మరియు
ఆ విధంగా శుద్ధిపడినప్పుడు మనసు ఎప్పుడు ఆత్మయందు తృప్తి నొందునో అప్పుడు అతడు, ఆ జీవుడు, ఆ మానవుడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అర్జున. అంటే స్థితప్రజ్ఞుడు అంటే ఎవరో చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారాయన. యదా సంహారతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియాణింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్టత. ఓ అర్జున, తాబేలు తన అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధములైనటువంటి సర్వ విధాలైనటువంటి విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడవుతాడు. మరి ఎవడు స్థితప్రజ్ఞుడవుతాడో చెప్తూ ఉన్నారు. తాబేలు ఏం చేస్తుంది? తన అవసరం కోసము తన చిప్పలోనున్నటువంటి ఆ అవయవాలను బయటికి తీసుకొని సాధారణంగా నడుచుకుంటూ, నెమ్మదిగా నడుచుకుంటూ వెళ్తూ ఉంటుంది. కానీ తనకెప్పుడైనా ఆపదలాగా అనిపిస్తే అన్నిటిని కూడా లోపలికి మర్చేసుకుంటుంది. సో, అలాగే ఇక్కడ చెప్తున్నారు. తాబేలు ఏ విధంగానైతే తన అవయవాలను చిప్పలోనికి ముడుచుకుంటుందో, అలాగే సర్వ విధాలైనటువంటి విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడవుతాడు అని చెప్తున్నారు. ఎందుకంటే మన చుట్టూ ఎన్నో ఇంద్రియ విషయాలుంటాయి. కానీ వాటికి అట్రాక్ట్ కాకుండా ఆ ఇంద్రియాలను ఎవడైతే అదుపులో ఉంచుకోగలుగుతాడో, ఆ ఇంద్రియాలను, ఆ ఇంద్రియ విషయ సుఖాల నుండి ఎవడైతే మళ్లిస్తాడో అతడు స్థితప్రజ్ఞుడవుతాడు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారాయన. విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జ్యం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. సో ఇంకా చెప్తున్నారా భగవంతుడు. ఓ అర్జున, దేహదారి ఇంద్రియ భోగముల నుండి నిగ్రహించినప్పటికీ ఇంద్రియ వస్తువుల రుచి మిగిలి ఉంటుంది. కానీ అధిక అభిరుచిని అనుభవించడము ద్వారా అలాంటి కలాపాలను విడిచి అతడు చైతన్యంలో స్థిరపడతాడు అర్జున అంటూ చెప్తూ ఉన్నారు. మనకి ఏదైనా ఒక విషయం ఉందనుకోండి, ఏదో ఒక చిన్న ఉద్యోగం చేస్తూ ఉన్నాం అనుకోండి, దానికంటే గొప్ప ఉద్యోగం వస్తే ఏం చేస్తాం? ఈ ఉద్యోగం నాకు వద్దంత అనేసి వెళ్ళిపోతుంటాం. సో ఇక్కడ కూడా చెప్తున్నారు, భగవంతుడు చెప్తున్నాడు, ఇంద్రియ భోగాలను నిగ్రహించి ఆ నిగ్రహించుకున్నప్పటికీ కూడా ఆ ఇంద్రియాల యొక్క హరే కృష్ణ, ఆ ఇంద్రియాల యొక్క రుచి అలాగే మిగిలి ఉంటుంది అని చెప్తారు. మరి ఎప్పుడు వాటి నుండి బయటపడతామంటే, వాటిని మించిన రుచిని మనం తెలుసుకోగలిగినప్పుడు. మరి ఏంటి ఆధ్యాత్మికమైనటువంటి విషయాలు, ఆ భగవంతుని గురించి తెలుసుకునేటువంటిది. సో ఇక్కడ ఈ భౌతికమైనటువంటి వాటికంటే అధికమైనటువంటి శాశ్వతమైనటువంటి ఆనందాన్ని ఇచ్చేవి అని చెప్తారు. సో కాబట్టి అధిక అభిరుచిని అనుభవించడం ద్వారా అలాంటి కలాపాలను విడిచి అతడు కృష్ణ చైతన్యంలో స్థిరపడతాడు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారాయన. యతతో హ్యపి కౌంతేయ పురుషస్య విపచ్చితః ఇంద్రియాణి ప్రమాదీని హారంతి ప్రసభం మనః. హరే కృష్ణ. ఓ అర్జున, ఇంద్రియములు బలవంతము మరియు దృఢములు అయి ఉన్నవి. వాటిని నిగ్రహించుటకు గాఢంగా యత్నించు యుక్తాయుక్త జ్ఞానము గల పండితుని యొక్క మనసును కూడా అవి బలవంతంగా హరించి వేయుచున్నవి అని చెప్తారు.
ఎందుకంటే ఈ ఇంద్రియాలు ఏంటి, మనకు పంచేంద్రియాలు అని చెప్తారు. కళ్ళు, ముక్కు, నాలుక, చర్మము, చెవులు, ఇవి వివిధ రకాలైన ఆ ఇంద్రియార్థాలు. కంటి యొక్క ఇంద్రియార్థం ఏంటి? రూపం. అందమైనటువంటి రూపాన్ని చూడగానే దాన్ని మనం పొందాలి, మనం ఏదో అనుభవించాలని. ముక్కు యొక్క ఇంద్రియార్థం వాసన కదా. నాలుక యొక్క ఇంద్రియార్థం రుచులు, వివిధ రకాలైనటువంటి రుచులను పొందాలి. అలాగే చెవులకు శబ్దము, చర్మానికి స్పర్శ, ది టచ్. సో ఈ విధంగా ఆ ఇంద్రియాలు ఆ ఇంద్రియ విషయాలను పొందాలి అనేటువంటి విషయంతోనే ఉంటాయని, వాటి నుండి వాటిని ఆ ఇంద్రియార్థాల నుండి నిగ్రహించుకోవడానికి ప్రయత్నం చేసేటువంటి ఆ యుక్తాయుక్త జ్ఞానం కలిగినటువంటి పండితుల యొక్క మనసును కూడా అవి బలవంతంగా హరించి వేస్తాయి అని చెప్తారు. విశ్వామిత్రుడు మేనక యొక్క సాంగత్వం కోసం తన యొక్క యజ్ఞాన్ని మొత్తాన్ని కూడా వదిలేస్తాడు. సో మరి అటువంటి వాళ్ళనే ఈ ఇంద్రియాలు బురిడి కొట్టిస్తూ ఉన్నాయి. సో సాధారణమైనటువంటి మనోళ్ళం ఎంత అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, తాని సర్వాణి సంయమ్య యుక్త ఆసీనమత్పరః వశేహి యస్యేంద్రియాని తస్య ప్రజ్ఞా ప్రతిష్ఠితాః. తమ ఇంద్రియములను వశమునందు ఉంచుకొని మనస్సుని నాయందే ఎల్లప్పుడూ లగ్నం చేయు మనిషి స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అని చెప్పి. ఎవరైతే ఇంద్రియాలన్నిటినీ కూడా వశంలో ఉంచుకొని ఆ ఇంద్రియార్థాల వెంబడి పడకుండా మనస్సుని ఆ భగవంతుని యందే లగ్నం చేసినటువంటి వాడు స్థితప్రజ్ఞుడవుతాడు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. ఎల్లప్పుడూ ఇంద్రియ విషయాలను గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికల నుండి కోపం కలుగుతుంది అని చెప్తున్నారు. ఏదైనా ఒక విషయం గురించి నిరంతరము మనము ఆలోచిస్తూ ఉన్నట్లయితే దానిపైన మనకి ఆసక్తి కలుగుతుంది. ఆ ఆసక్తి కోరికగా మారుతుంది. కోరికల నుండి ఆ కోరికలు నెరవేరినప్పుడు క్రోధము జనిస్తుంది. అదే మనిషిని పతనం చేసేటువంటిది అని చెప్తున్నారు. ఇక్కడ చెప్తున్నారు ఆ విషయాన్ని. క్రోధాద్భవతి సమ్మోహః సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాద్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. ఓ అర్జున, కోపము మూలంగా అధిక మోహము కలుగుతుంది. మోహము వల్ల జ్ఞాపక శక్తి భ్రమకు గురి అవుతుంది. క్రోధాద్భవతి సమ్మోహః, కోపం మూలంగా మోహం కలుగుతుంది. సమ్మోహాత్ స్మృతి విభ్రమ, మోహం వల్ల జ్ఞాపక శక్తి, స్మృతి అంటే జ్ఞాపకం, అది భ్రమకు గురి అవుతుంది. విభ్రమ అంటే ఇక జ్ఞాపక శక్తి పోయినట్లయితే భ్రమ వల్ల బుద్ధి నశిస్తుంది. స్మృతి భ్రంశాత్ బుద్ధి నాశో. సో జ్ఞాపక శక్తి భ్రమ వల్ల బుద్ధి నశిస్తుంది అని, బుద్ధి నాశాత్ ప్రణశ్యతి, బుద్ధి నాశనం వల్ల మనిషి పతనం చెందుతాడు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, రాగద్వేష విముక్తైస్తు విషయానింద్రియైశ్చరన్ ఆత్మవశ్యైర్విధేయాత్మా ప్రసాద మదిగచ్చతి. కానీ ఓ అర్జున, సమస్త రాగద్వేషాలను విడివడినవాడు, ఈ సమస్తమైనటువంటి రాగద్వేషాలన్నిటినీ వదిలివేసినటువంటి వాడు, నియమ నిబంధనలను పాటించడము ద్వారా తన యొక్క ఇంద్రియాలను నియంత్రించగలిగినటువంటి వాడు అయిన మనిషి
భగవానుని యొక్క పూర్తి అనుగ్రహాన్ని పొందగలుగుతాడు. మరి ఎవడు భగవంతుని యొక్క అనుగ్రహాన్ని పొందగలుగుతారు అంటే చెప్తున్నారు ఇక్కడ. ఎవడైతే సమస్త రాగద్వేషాలను వదిలివేస్తాడో, ఎవడైతే నియమ నిబంధనలను పాటిస్తూ, అంటే శాస్త్రాలలో సూచించబడినటువంటి వాటిని పాటిస్తూ తన యొక్క ఇంద్రియాలను ఎవడైతే నియంత్రించుకోగలుగుతున్నాడో, అటువంటి మనిషి, అలా చేసుకోగలిగినటువంటి మనిషి, నియంత్రించగలిగిన వాడైన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహాన్ని పొందగలుగుతాడు అర్జున అంటూ చెప్తుంది. సో ఇంకా చెప్తున్నారు ఆయన, ప్రసాదే సర్వ దుఃఖానాం హానిరస్యోపజాయతే ప్రసన్నా చేతసో హ్యాశు బుద్ధి పర్యవతిష్టతే. సో ఇంకా చెప్తున్నారు ఆయన, ఈ విధంగా భగవంతుని కృప ద్వారా అన్ని దుఃఖాలను తొలగిపోయే పరమశాంతి లభిస్తుంది. అంటే భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళకి, ఆ భగవంతుణ్ణి శరణాగతి అయినటువంటి వారికి చెప్తున్నారు. అలా సంతుష్టమైనటువంటి మనసుతో ఉన్నవాని బుద్ధి శీఘ్రమే ఆ భగవంతుని యందు స్థిరంగా నిలుస్తుంది అని చెప్తున్నారు. బుద్ధి నాస్తి బుద్ధిరయుక్తస్య నచాయుక్తస్య భావనా నచాభావయత శాంతిః అశాంతస్య కుత సుఖం. సో ఇంకా చెప్తున్నారు, మనసు ఇంద్రియాలను నియంత్రించని క్రమశిక్షణ లేని వానికి స్థిరమైనటువంటి బుద్ధి కానీ, నిలకడైనటువంటి భగవత్ ధ్యాస కానీ ఉండవు. కానీ సో ఇవి ఉండవు అని చెప్తున్నారు. ఎవరు మనసును ఇంద్రియాలను నియంత్రించినటువంటి వాడు, క్రమశిక్షణ లేనటువంటి వాడికి స్థిరమైనటువంటి బుద్ధి కానీ, నిలకడైనటువంటి భగవంతుని యొక్క ధ్యాస కానీ ఉండవు అని చెప్తున్నారు. అవి లేని వానికి శాంతి ఉండదు అని చెప్తున్నారు. మరి మనశ్శాంతి లోపించిన వాడు ఎలా సంతోషంగా ఉండగలుగుతాడు అర్జున అంటూ చెప్తున్నట్టు. ఇంకా చెప్తున్నారు ఆయన, ఇంద్రియాణం హి చరతాం యన్మనోను విధీయతే తదస్య హారతి ప్రజ్ఞాం వాయుర్నవామి వాంభసి. ఇంకా చెప్తున్నారు ఆయన భగవంతుడు, ఓ అర్జున, బలమైన గాలి నీటిలో నావను దాని దిశ నుండి పక్కకు నెట్టివేస్తుందో, ఏ ఒక్క ఇంద్రియము పైన గాని మనసు కేంద్రీకృతమైనచో అది బుద్ధిని హరించి వేస్తుంది అని చెప్తున్నారు. కాబట్టి ఇంద్రియాలను చాలా అదుపులో ఉంచుకోవాలి, ఆధీనంలో ఉంచుకోవాలి అని చెప్తూ ఉన్నారు. ఏ విధంగా అయితే ఒక బలమైన గాలి సముద్రంలో ప్రయాణిస్తూ ఉన్నటువంటి నావని పక్కకు నెట్టేస్తుంది తన గమ్యాన్ని చేరుకోకుండా, అదే విధంగా ఏ ఒక్క ఇంద్రియం పైన మనకు ఆసక్తి కలిగినట్లయితే అది ఆ జీవుణ్ణి ఉన్నతమైనటువంటి స్థితికి చేరుకోనియకుండా చేస్తుంది అని చెప్తున్నారు. సో కాబట్టి ఒక్క ఇంద్రియం పైన కానీ మనసును కేంద్రీకరమైనతో అది మనిషి యొక్క బుద్ధిని హరించి వేస్తుంది అంటూ చెప్తున్నటువంటి. సో ఇంతకుముందు చెప్పినట్లుగా మనకి పంచేంద్రియాలు, చర్మము, నాలుక, ముక్కు, కన్ను, చెవి. సో ఇంకా చెప్తున్నారు, తస్మాద్యస్య మహాబాహో నిగృహీతాని సర్వశః ఇంద్రియానింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠితాః. కనుక ఓ శక్తివంతమైన బాహువులు కలవాడా అర్జున, ఎవ్వని ఇంద్రియాలు వాటి ఇంద్రియార్థముల నుండి పూర్తిగా నిగ్రహించబడి ఉంటాయో అతడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరంగా ఉంటాడు అంటూ చెప్తూ. సో ఇంకా చెప్తున్నారు ఈ విధంగా,
ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయాం ప్రవిశంతి సర్వే సశాంతి మాప్నోతి నకామకామి. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, సర్వదా నీటిని నింపుతూ ఉన్న నిశ్చలంగా నుండు సముద్రంలోనికి నదులు ప్రవేశించినట్లు ఈ కోరికల నిరంతర ప్రవాహం చేత కలత చెందని మానవుడే శాంతిని పొందగలుగుతాడు. కానీ కోరికలను తృప్తిని పొందని అంటే తృప్తి పొందడానికి ప్రయత్నించు వారెల్లప్పుడూ అట్టి శాంతి పొందరు అని చెప్తున్నారు. అంటే ఇక్కడ ఈ వారి యొక్క కోరికలను తృప్తి నొందించుకోవడానికి ప్రయత్నం చేసేటువంటి వారు ఎవడు కూడా శాంతిని పొందలేరు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే సముద్రంలోనికి నదులు ఎన్నెన్నో వైపుల నుండి పొంగి పొర్లుతూ వచ్చి సముద్రంలో నీటి నింపుతూ ఉంటాయి. అయినా సముద్రం ఎప్పుడూ స్థిరంగానే ఉంటూ ఉంటుంది. నీటి మట్టంలో సాధారణంగా మార్పు ఉండదు. సో కాబట్టి అలా సో అటువంటి మానవుడే శాంతిని పొందగలుగుతాడు అని చెప్తున్నారు. అంటే తన చుట్టూ ఉన్నటువంటి ఈ ఇంద్రియ విషయాలకు అనురక్తులు కాకుండా హరే కృష్ణ, సో వీటన్నిటి నుండి దూరంగా ఉండేటువంటి వాడు శాంతిని పొందగలుగుతున్నాడని, అంతేకాని ఈ తనకు ఉండేటువంటి కోరికలన్నింటినీ తృప్తిపరచుకోవడానికి ప్రయత్నించేటువంటి వాడు ఎప్పుడూ కూడా శాంతిని పొందలేడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో చెప్పి ఇక ఈ విధంగా చెప్తున్నారు, ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంత కాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. ఓ అర్జున, ఇదే భగవంతుడు ఏదైతే ఇప్పటి వరకు వివరించాడో ఇదే ఆధ్యాత్మికము భగవన్మయము అయిన జీవన విధానము. సో జీవుడు ఏ విధంగా జీవించాలి అనేటువంటిది ఆ భగవంతుడు, జీవుడు ఎవరు, మనము ఈ దేహం కాదు ఆత్మలము అని తెలుసుకోవడము, మరి ఆత్మ భగవంతుని సంతృప్తి పరచడానికి ఉన్నది అనేటువంటి విషయాన్ని తెలుసుకోవడము. సో అందుకే ఆయన చెప్తున్నారు, ఇదే ఆధ్యాత్మికము భగవన్మయము అయిన జీవన విధానము. దీనిని పొందినవాడు అంటే ఈ విధానానికి ఆసక్తులైనటువంటి వాడు మళ్ళీ మోహము చెందడు అని చెప్తున్నారు. మరణ సమయంలో కూడా ఈ విధంగా ఉన్న వ్యక్తి అంటే స్థితంగా ఉన్నటువంటి ఆధ్యాత్మిక ధ్యాసలో ఉన్నటువంటి వ్యక్తి భగవంతుని దివ్యధామానికి చేరుకుంటాడు అర్జున అంటూ ఈరోజు ఈ అధ్యాయాన్ని ముగిస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో మనం తెలుసుకోవలసినటువంటి అంశం, వి ఆర్ నాట్ దిస్ బాడీ, వి ఆర్ స్పిరిచువల్ సోల్స్. మనము ఈ భౌతిక దేహం కాదు, మనము శాశ్వతమైనటువంటి ఆత్మలము. ఈ సుఖాలు దుఃఖాలు వస్తూ ఉంటాయి, పోతూ ఉంటాయి. వాటిని ఓర్చుకోవడము నేర్చుకోవాలి అని చెప్తారు. వి షుడ్ సరెండర్ టు ది కృష్ణ. మనము ఆ కృష్ణ భగవానికి శరణాగతులం అవ్వాలి అని చెప్తారు. ఆల్వేస్ చాంట్ హరే కృష్ణ అండ్ బీ హ్యాపీ. సో ఈ కలియుగ ధర్మంగా మనకి ఉన్నటువంటి ఏకైక అవకాశము ఆ భగవంతుని యొక్క నామ సంకీర్తనం, అదే మహామంత్ర కీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలని